เก็บกอกเจ้า ก่ำลังหล่นใหม่ นี่เหมือนกั๋น นี่เหมือนกั๋น เนี่ย หล่นใหม่เจ้า งามขนาดเลย สดๆ หล่นสดๆ ใหม่ๆ มันต้องให้ลูก มันต้องให้เสียบเลย โอ้ โอ้ หล่นใหม่ มันเป๋นหนาม หนามนะ มองหนามมันลูก หนาม หนามนะลูก หนาม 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 หนามเนี่ยเจ็บ เจ็บขนาดเลย ก็เก้านี่ล้ำเจ้า โอ้ย หนามก้อง โอ้ย หนามก้องมือแตะ โอ้ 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 เป๋นต๋าหนามตึงนั้นเลย เออ ตังหลายเปิ้นปะเลอะนะ หล่นใหม่ ส้มตอมันจะหล่นลงตุ๊บนะ เนี่ย หล่น หล่นนี่นี่ ต่อไปแล้วก่ะ ได้เยอะเลยเจ้า ได้นักขนาด ถ้าต๋อนแลงมาลม ลมก็จะตก แล้วก็จะหล่นนัก ปิ๊กบ้านละเจ้า ได้นักขนาดเลย อันนี้ถุง เจ้า ได้เยอะเลย โห ได้นักนักเจ้า โห เนาะ สองถุง เดี๋ยวไปล้างก่อนนะเจ้า ไปบ้าน ปิ๊กบ้านก่อนเจ้า ก้นกอกเจ้า ตี้จาวบ้านเก็บกิ๋นกั๋น ป่าปิ๊กบ้านละเจ้า สวัสดีเจ้า ป้อแม่ปี้น้อง วันนี้นะเจ้า ข้าเจ้าช่องคนเมืองเหนือแฟมิลี่นะเจ้า จะมาจวนป้อแม่ปี้น้องทุกท่านนะเจ้า อบหมูกอกนะเจ้า หมูกอกป่านะเจ้า ไปเก็บมาเจ้า จากปื้นต้นนะเจ้าเนาะ หล่นจากปื้นต้นเจ้า ใครๆ ก็เก็บได้นะเจ้า แต่สังเกตว่ามันจะเป๋นฮ้องว่าเป๋นขี้ไคนะเจ้า มันจะมีดำๆ ติดนะเจ้า มีดำๆ ติดเนี่ย เปิ้นฮ้องว่าขี้ไคนะเจ้า จะมาล้างกั๋น เอามาล้างมาขัดกั๋น แต่ว่าอันนี้เป๋นธรรมชาติเจ้า กิ๋นอี้เลย แค่ล้างทำความสะอาด เอาขี้ฝุ่นออก เอเจ้า ขี้ฝุ่นติดๆ ออก แค่นั้นเอง เฮาก็สามารถเอามาอมได้นะเจ้า แต่สำคัญคือเวลาเฮาจะเก็บนะเจ้า เดี๋ยวจะไปป๊าไปห่อในตู้เย็นนะเจ้า เก็บเป๋นแก่นไว้นะเจ้า เก็บได้กิ๋นได้ทั้งปี๋เลยนะเจ้า คือบางทีหมดหน้ามาแล้วมันก็จะบ่มีนะเจ้า อันนี้เฮาก็ไปเก็บไว้ทั้งปี๋กิ๋นได้ เดี๋ยวป๊าไปห่อในตู้เย็นก่อนนะเจ้า จะหื้อผ่อเจ้า อันนี้หมูกอกเจ้า เป๋นแก่นนะ หันก่อ เป๋นแก่น เป๋นก๋านถนอม เป๋นก๋านเก็บฮักษาเจ้า หมูกอก ไว้ใจ๊ได้เมินเจ้า ในรูปแบบของเป๋นแก่นไว้เจ้า ใส่ตู้เย็นไว้เป๋นแก่นอี้เลย น้ำแข็งก็จะเกาะ อยู่ได้เป๋นปี๋เลยเจ้า จะใจ๊ก็ออกมาแจ่น้ำเจ้า เนี่ยเจ้า หันก่อ นั่นคือหมูกอกเจ้า เนี่ย เป๋นแก่นเนี่ยเจ้า จะใจ๊ก็เอามาแจ่น้ำ นี่จะแข็งเจ้า แข็งเป๊กเลย แข็งเป๋นน้ำแข็งเลยเจ้า ใจ๊บ่ได้ก็เอามาแจ่น้ำ ใจ๊ได้เลย แจ่น้ำหื้อน้ำแข็งมันละลายเจ้า ความเย็นมันละลาย ความแข็งมันอ่อนตั๋วลงเนี่ยเจ้า ก็ใจ๊ได้ละ เป๋นแหมแบบนึ่งวิธีก๋านเจ้า แหมแบบนึ่งในก๋านตี้เฮาจะเก็บฮักษาหมูกอกไว้ใจ๊ได้เมินเจ้า เจ้า ปิ๊กมานะเจ้า มาผ่อนี่เนาะ อันนี้สำหรับตากแห้งแล้วเจ้า ตากแห้งเจ้า ปาดเอาแก่นในออกเจ้า ปาดเอาแก่นในออก แล้วตากแห้งเจ้า เจ้า เอาตากแห้ง จะกิ๋นก็มาแจ่น้ำ มาใจ๊ได้เลยเจ้า เจ้า เอาไปเก็บไว้เจ้า วิธีก๋านก็แค่ปาดเดียวเจ้า โอ้ แก่นนี้งาม ปาดเอาในส่วนของ โอ้ ช้อปปี้มาละ เจ้า เดี๋ยวต้องไปส่งของกับลูกค้านะเจ้า ไปสั่งของ ลูกค้าสั่งของมา ปาดเอาจิ๊นออกเลยเจ้า แล้วไปตากแดด ทำความสะอาดแล้วนะเจ้า นี่นะ ล้างทำความสะอาด เอาแก่นในออกเจ้า ปาดอี้ออก ไปตากแดดเจ้า สามแดดสี่แดดเจ้า หื้อมันแห้งเจ้า แล้วก็เก็บไว้เจ้า อันเนี้ยเจ้า เดี๋ยวเฮาก็ไปตากแดดนะเจ้า อันเนี้ยนะเจ้า เอาไปตากแดดนะเจ้าเนาะ เอาไปตากแดด หื้อแห้งเจ้า หื้อแห้งเสร็จ เฮาก็จะได้อย่างอี้เจ้า มาเก็บไว้ในกระปุกไว้เจ้า ไปกิ๋นได้เจ้า มีตึงแบบแก่น แล้วก็แบบไว้ตากแห้งเจ้า เจ้า กิ๋นได้ เก็บกิ๋นได้เจ้า หมูกอกป่าเจ้า ปลอดสารพิษนะเจ้าเนาะ ของธรรมชาติเลยนะเจ้า เก็บมาจากในป่า นี่แหละเจ้า ถ้าเป๋นดิบๆ เนี่ย เอาไปใส่น้ำพริกได้เจ้า ใส่แก๋ง ใส่อะหยังได้เจ้า กิ๋นเลยก็ได้เจ้า เอ้ย กิ๋นจิ๊กเจียวกิ๋นเล่น แล้วพี่เขา อร่อย แค่กำเดียวนะเจ้า เดี๋ยวจะมาผ่อหื้อวิธีก๋านแป๋งหมูกอกไว้อมเจ้า ของกิ๋นเล่นของคนบ้านนอกเลยนะเจ้า ซอกแก่นงามๆ เลยเจ้า กะลิกกะลิกหน่อย กะลิกหื้อมันหน่วงเจ้า เวลาเฮาปาดมันจะบ่ได้แข็ง กะลิกกะลิก วิธีก๋านกะลิกมันคือเอามือกดกดกดเจ้า กะลิกกะลิก เต๊กๆ คือมันหน่วงเจ้า มันจะได้หลุดออกจากแก่นในเจ้า เพราะว่าถ้ามันแก่นดิบเนี่ยเจ้า มันแข็ง มันติดแก่นในเจ้าเนาะ โอ้ ดำปู มันก็จะได้เป๋นแก่นละอี้นะเจ้า เอามีดปาดเกิ่งเนี่ยเจ้า โอ้ กิ๋นอมกิ๋นกั๋นเล่นนี่เจ้า แอ่วหากั๋น มานั่งแอ่วนั่งอู้กั๋นเนี่ยเจ้า อมกิ๋นเล่น หรือว่า บ้านใผมาแอ่วก็มาสู่นะเจ้า ก็จะได้ออกแก่ ปาดเกิ่ง ก็จะได้บอนออกมาอี้เจ้า โอ้ มือดำนะเจ้า ติดยา ติดอันก็ สีอันทาปากเจ้า ไอ้เหรอ น้ำยาทาฮิมปาก น้ำยาสีม่วงนะเจ้า นะเจ้า จะได้เป๋นกั๋นอี้นะ กั๋นอี้นะเจ้า ส่วนใหญ่แล้วบ่ใค่กิ๋นนะเจ้า อันนี้เป๋นจุกๆ แต่ว่ากิ๋นได้เจ้า แต่ว่าส่วนตั๋วเนี่ยบ่ใค่มัก เพราะว่ามันจะเยียะหื้อเป๋นฮู เวลาจุกนี่มันหลุดออกเองเจ้า มันก็เยียะหื้อเป๋นฮูเองเจ้า เจ้า เยียะหื้อเป๋นฮู เวลาใส่ของเนี่ยเข้าไปมันจะหลุดเองเจ้า แต่กิ๋นได้หมดเจ้านี่นะ กิ๋นได้หมดเลย เดี๋ยวจะเยียะหื้อผ่อเจ้า จะแป๋งเป๋นกั๋นหื้อผ่อ ไปใส่หยังกั๋นพ่อง บางคนก็ใส่เฉพาะเกลืออย่างเดียวเจ้า ใส่แต่เกลืออย่างเดียว ใส่เกลือป่นบ่ลำนะเจ้า เวลาอมหมากกอกนี่นะ จะต้องเกลือเม็ดกว่าอั้นเจ้า จะต้องเกลือเม็ดต่ออัน ใส่เกลือไปหื้อหน้อยเจ้า สัก 2 เม็ด 2 เม็ด 3 เม็ด ใส่เกลือไป ใส่นักก็จะเค็มเจ้า และส่วนใหญ่ก็จะใส่หอมเจ้า หอมขาว หอมขาวกระเทียมนี่นะเจ้า แกะออกมาแล้วซอยเป๋นแว่น เพิ่มรสชาติใส่หื้อแว่นเจ้า เพิ่มความเผ็ดความร้อนเข้าไป และขิงนะเจ้า เพิ่มความหอมความเผ็ดนะเจ้า ขิงหอมนะเจ้า ใส่เครื่องเข้าไป สะใบต้นหอมหอมป้อมเจ้า ไปเก็บมาตะกี้นะเจ้า เก็บจากสวนเฮาเองเจ้า เด็ด ใส่เข้าไป แล้วก็หอมป้อมเจ้า ก็จะได้หมูกรอบเป๋นอย่างอี้นะเจ้า หมูกรอบตี้อมนะเจ้า เป๋นกำอย่างอี้เลยนะเจ้า แล้วก็จะอมกั๋นเจ้า มาแอ่วอู้กั๋น อมกั๋นกิ๋นเล่นเจ้า กำเจ้า ส้ม เค็ม เผ็ด หอม บางคนก็อมอยู่ในปาก อมมัน โอ้ เคี้ยวก็เย็น จะบอกว่าเวลากิ๋นแล้ว ชอบกิ๋นน้ำเจ้า กิ๋นน้ำได้นักๆ เพราะเวลากิ๋นน้ำปุ๊บ น้ำมันจะหวานหวานเจ้า หวานจ้อยจ้อยจ้อย หวานติดปากเจ้า อบหมูกรอบเนี่ย ต๋อนกิ๋นมันส้ม แต่พอกิ๋นน้ำปุ๊บมันจะหวานเจ้า จะหวานจะล้ำ ก็เก็บไข่กะ ก็เลยไปเก็บไข่เจ้า เวลาเก็บไข่แล้ว จ้า เดี๋ยวจะแป๋งอบหมูกรอบเนี่ย นี่ พอ พอครับ พอ อม เดี๋ยวแป๋งหื้อ พอละ เอาใหม่หื้อ เอาละ คนละมาเก็บไข่เจ้า เลี้ยงไก่อยู่ เก็บไข่เจ้า ไข่สดๆ มีทุกวันเจ้า ลูกค้ามาฮับถึงบ้านเจ้า บางคนก็หื้อไปส่งตี้บ้าน ไว้จ่ายส่งถึงบ้านเจ้าเนาะ บางทีลูกหลานอยู่ตังนอกเจ้า อยู่นอก เยียะก๋านตังนอก ก็โทรมาสั่งเจ้า สั่งตางเฟซตังไลน์ไปแล้ว เอาไข่ไปส่งหื้อป้อหื้อแม่น้องจีน เดี๋ยวน้องโอนตังเข้าบัญชีหื้อนะเจ้า อยากจะไปหมดเลยเจ้า ประกาศส่งถึงบ้านเนาะ ก็เปิ้นก็เยียะก๋านกั๋น ก็โทรมาสั่ง เออ ไข่มาส่งหื้อกิ๋นเน่อเจ้า เออ น่ากิ๋นนะเจ้า อย่างเงี้ยน่ากิ๋นมากเลย หมูกรอบนะเจ้า เดี๋ยวแป๋งไว้ก่อน หื้อผ่อหมูกรอบนะเจ้า เดี๋ยวหื้อผ่อหมูกรอบ หมูกรอบบ้านเฮาเจ้า เนี่ยหมูกรอบบ้านเฮาเลย เก็บมาเจ้า มันก็จะมีตกแตกเจ้า โดนตกแตก เฮาก็จะปาดเอาตี้ตกแตกเจ้า เฮาก็ปาดเอาตี้แตกทิ้งเจ้า แล้วก็เฮาก็เอาตี้ส่วนดีๆ ไปตากแห้งเจ้า แก่นดีๆ ก็ บางแก่นตี้มันดีๆ อยู่ เฮาก็เอาใส่ตู้เย็นเจ้า แจ้ในตู้เย็นไว้เจ้า แล้วก็บางแก่นก็มาอมกิ๋นเล่นอย่างเงี้ยเจ้า ใส่แก๋งได้หมดนะเจ้า แต่เจ้านี่ต้มป๋านิลนะเจ้า ใส่หมูกรอบนะเจ้า ใส่ส้มหมูกรอบ หวานจ้อยๆ เลยนะเจ้า ล้ำๆ จะแป๋งก่อนนะเจ้า แป๋งหมูกรอบก่อน อันนี้ก็ ต้องกดๆๆ ก่อนเจ้า กดๆๆ หื้อมันน่วม กลิกกลิกอะเจ้า คนเฒ่าคนแก่เปิ้นฮ้องว่ากลิกกลิก หื้อมันน่วมก่อน อันมันจะหลุดออกจากแก่นในอะเจ้า กือไป ใส่เกลือ ใส่ขิง เจ้า ใส่หอม เจ้า ใส่ใบหอมป้อม เจ้า ใบหอมป้อม ใส่ใบหอม เจ้า เออ เสียดายกั๋นนะ เสียดายจะปาด เสียดายจะใส่ตู้เย็นไว้ เจ้า เดี๋ยวข้าเจ้าจะขอกิ๋นหมูกรอบก่อนนะเจ้าเนาะ แล้วก็เดี๋ยวขอปาดหมูกรอบตากแห้งเก็บไว้ก่อนนะเจ้า ก็ฝากทุกท่านกดไลก์ กดแชร์ กดติดต๋ามช่องคนเมืองเหนือแฟมิลี่กั๋นนะเจ้าเนาะ สำหรับคลิปนี้นะเจ้า ข้าเจ้าขอลาทุกท่านก่อนนะเจ้า ฝากทุกท่านติดต๋ามในคลิปต่อไปด้วยนะเจ้า สำหรับวันนี้สวัสดีเจ้า สวัสดีเจ้า บ๊ายบายเจ้า แล้วพบกั๋นคลิปต่อไปนะเจ้าเนาะ